តែយើងមើលឃើញថាអ្នកដែលកំពុងតែអរគុណសន្តិភាពឃើញថាជួបវិបត្តិគ្រប់គ្នាស្រែកគ្រប់គ្នាពីមុនយើងឃើញថាស្រែកតែអ្នកគណៈបកប្រឆាំងឯងកាលពីគណៈបកប្រឆាំងនៅប្រគួតប្រជែងមានវត្តមាននៅប្រទេសកម្ពុជាយើងឃើញថាសម្រែកនៃការឈឺចាប់ភាគច្រើនគឺចេញមកតែពីគណៈបកប្រឆាំងទេបាទហើយក្នុងជួរគណៈបកកណ្ដាលអំណាចគឺមិនសូវជាមានទេទោះជាបីជាមានក៏មិនហ៊ានស្រែកខ្លាំងដែរបាទប៉ុន្តែឥឡូវនេះយើងថាក្រោយពីអត់វត្តមានគណៈបកប្រឆាំងទាំងពីរគណៈបកសង្គ្រោះជាតិនិងគណៈបកប្រឹងទៀនយើងឃើញថាសម្រែកអ្នកដែលអរគុណសន្តិភាពនឹងឃើញចេញមកស្រែកច្រើនមែនទែនពាក់ព័ន្ធរឿងដែលជាចាប់នឹងតើវិដ័យគុណយល់យ៉ាងណាដែរចំណុចនេះបាទគណៈសូមនមស្ការចំពោះបកណ្ណគ្រប់អង្គដោយសេចក្តីរាប់អានសូមច្រើនពរដល់ញាតិញោមប្រជាជនខ្មែរទាំងក្នុងនិងក្រៅប្រទេសដោយសេចក្តីនឹករលឹកពីអាត្មាភាពពិឃុមូបេតគង់នៅប្រទេសស្វីសផងដែរថ្ងៃនេះពេលវេលានេះនៅក្នុងប្រទេសកម្ពុជាពេលព្រឹកអាត្មាភាពកំពុងតែចូលមកនិយាយអំពីស្ថានភាពនយោបាយនិយាយអំពីបញ្ហាទុកលំបាករបស់ប្រជាជនខ្មែរនៅក្នុងគេហទំព័រ CNP អាមតាកាណាដានៅពេលនេះញាតិញោមនៅក្នុងប្រទេសកម្ពុជាក៏ដូចជានៅក្រៅប្រទេសបានដឹងអំពីភាពក្រីក្រហើយនិងភាពទុកលំបាករបស់ប្រជាជនខ្មែរយើងនៅក្នុងស្រុកស្ទើរតែគ្រប់គ្នាមិនមែនត្រឹមតែប្រជាជនដែលនៅក្រៅប្រទេសទេដែលដឹងថាបញ្ហាទុកលំបាកនៅក្នុងប្រទេសកម្ពុជានឹងមានវិបត្តិធនធានដូចជាវិបត្តិភាពក្រីក្រក៏កាន់តែក្រទៅវិបត្តិនយោបាយវិបត្តិសេដ្ឋកិច្ចហើយនឹងវិបត្តិបញ្ហាដីធ្លីក៏កាន់តែកើតឡើងច្រើនច្រើនទៅច្រើនទៅបណ្ដាធ្វើឲ្យប្រជាជនកម្ពុជានឹងកាន់តែកើតទុកលំបាកក៏កាន់តែច្រើនទៅច្រើនទៅផងនៅពេលបច្ចុប្បន្ននេះដូច្នេះអាត្មាគិតថានៅក្នុងសង្គមកម្ពុជាយើងមិនគ្រាន់តែផ្លាស់ប្ដូរមេដឹកនាំនេះគ្រាន់តែផ្លាស់ប្ដូរមេដឹកនាំដែលឡើងតាមជើងខោអើឡើងតាមជើងស្រងម្ដាយអីហ្នឹងក៏មិនអាចធ្វើឲ្យសង្គមកម្ពុជាហ្នឹងមានភាពប្រសើរឡើងទេមិនអាចយកគោលនយោបាយ4គោលនយោបាយ4កន្លែងគោលនយោបាយ5ចំណុច4ចំណុចកាលពីលោកហ៊ុនសែននៅហ៊ុនសែនដឹកនាំនាយករដ្ឋមន្ត្រីគឺហ៊ុនសែនយកគោលការណ៍4ចំណុចមកដឹកនាំប្រទេសកម្ពុជាអីចឹងទៅហើយរហូតដល់លោកហ៊ុនម៉ាណែតក៏យកគោលការណ៍5ចំណុចយកមកដឹកនាំប្រទេសកម្ពុជាមាន Digital សេដ្ឋកិច្ចមាន Digital សេដ្ឋកិច្ច Digital អប់រំ Digital សង្គមអីមួយចំណុចទៀតមកបន្តអាត្មាគិតថាមិនអាចធ្វើឲ្យសង្គមនឹងវារួចផុតអំពីភាពក្រីក្ររួចផុតអំពីភាពវេទនារួចផុតអំពីភាពអយុត្តិធម៌នៅក្នុងបរិបទសង្គមនៃការដឹកនាំដោយជំនួយការទេខ្ញុំចាំមើលបន្តទៀតក៏ដូចជានេះពេលឥឡូវកំពុងតែកើតឡើងបណ្ដាលបណ្ដាលកើតឡើងដោយតែការពីឪពុករបស់ជនប្រជាដឹកនាំម្ល៉េះហ្នឹងអត់ឃើញអាចដោះស្រាយអីបានទេយល់មិនមកចាំដោះស្រាយអីខ្លះនេះតែសេដ្ឋកិច្ចគេថាវាមានវិបត្តិវិបត្តិដីធ្លីវិបត្តិគ្រឿងញៀនវិបត្តិកម្មកររោងចក្រវិបត្តិនយោបាយក៏អត់អាចដោះស្រាយវិបត្តិទាំងអស់នោះបានទេមកចាំច្រើនសំបីតែ 1% ឬក៏ 3 4 5% ចុះដើម្បីឲ្យសម្រាប់ទុកលំបាកដល់ប្រជាជនដែលកំពុងរស់នៅតាមជនបទដែលកំពុងរងទុកបញ្ហាដីធ្លីដែលរស្រីយំដូចនៅពេលបច្ចុប្បន្ននៅខេត្តពិសេសនៅខេត្តកំពង់ធំនៅទីក្រុងភ្នំពេញនៅខេត្តនៅខេត្តបាត់ដំបងនៅខេត្តអីចឹងទៅគឺមានវិបត្តិនឹងខេត្តបៃលិននេះមានវិបត្តិនឹងដដែលអត់អាចឃើញកែបានទេត
วิบัติเดทเลียนโดยเฉพาะทำไมกระทางบันดังทางโกกาจังพรำจุ่มนักแต่เราทำวิบัติทำไมเล็กน้อยโดยเชียมทำไมที่เชียมอาจจะที่เชียมระบายยวนพอที่โปรเปแล้วทำไมเล็กลายกันปีอ๋อลูกคนมันได้ทุกดีดีเอ็นเอจะได้แต่ลูกคนมันได้ดังมันดังทักทีโกนขมายหรือก็จะโกนขมายกัดยุ่นหรือก็จะโกนยุ่นสดตามโกคาร์บอกคุณจิมมิงโกคาร์บอกยุ่นนึกมันยกโกนยุ่นนึกมาเอาในคุณปฏิกรรมวิจัยบัดดกมันน่าเสียการไปอ๋อยคล้ายจะโกนขมายให้มาดักน้อมถึงมาขมายมาต่อเวนปีอุกมาต่อเวนปียุ่นเราเตยพิมลพิมลคุณจิมมิงจะได้มีคนใส่ในกระดาษบุตรดีกระดาษอย่างนั้นมีหลักที่มาต่อเวนคือยวนโกนยวนมาต่อเวนนั้นรู้จะถือมาทำไมแทนก็เหมือนกันโดยชนะธรรมกถาเพียบไกรกรในครองปฏิกรรมปิจิ้งให้ยืดโยมและได้ออกคนสันตเพียบก็ปิจิ้งชวนทำไมอันนี้เป็นการออกคนสันตเพียบที่ยืดโยมมือเจ้าในนโยบายในปิจิ้งตะปไตยมือเจ้าทำไมมันได้ลือให้กับมันได้เคยประชาชนทำไมนะได้กับปงรนไปจมอนต้องเอาคนสันติพิบที่คือในเอาคนสันติพิบที่กรมคณะปฏิชีชนอาจจะกรมหุ่นเซนประมาณนี้นั่งได้เกี่ยดอกเล็กคอมไซที่ปรึกษาหุ่นเซนที่ปรึกษาหุ่นมันในรัฐมนตรีติสรัฐมนตรีรัฐมนตรีปฏิพูไอ้นั่งเนี่ยได้เอาคนสันติพิบแต่จมในประชาชนทำไมลือเอาคนสันติพิบได้แต่เอาคนสันติพิบกรมการพิสไรติมตีเอาลูกคนมันแน่ไอ้ลูกคนแสนช่วยยังไงบางคนเอาคนสอนพิบไปสามเดือนครองปากปูรมาคนมันแน่ครองปากปูรมาคนแสนนึงที่ปรึกษามาจนล้วนนึงติโยดในระบบกฎตามมูลฐานในจนอมันก็เอาคนสอนพิบแต่ไรไอ้ลูกคนแสนนี่ช่วยดัสไรสไรไอ้ลูกคนมันแน่ช่วยดัสไรไอ้เกิดอนุธรรมลีแต่ยิ่งยุ่งครองเลี้ยงยิ่งเกี่ยวไปเจ็บปวดทำไมยืงอันอายอคุณสันติพิภัยทั่วอ้อยเศรษฐกิจนั่งวิกฤตร้ายทั่วอ้อยประชาชนต้องลำวิ่งทั่วอ้อยการเปลี่ยนแปลงปกติลงมาตียืนยมนาสไรอคุณสันติพิภัยติดใจนะเครื่องยนต์การติดใจอันอำเภอหงษ์ซาชาวลุยจอบความตัวนาจราจอการติดการล้างตาปูได้ยงกันได้สมบูรณ์เตอร์สมบูรณ์เตอร์วิบัติอำเภอปกติกันแต่การจราจรการเติมประชาชนบางยิ่งยมอักนี้ไตรต่อหนึ่งอักคุณสันติพิบจะให้มันประเทศอ่ะมอดยุทธ์ไงเนี่ยโนนาได้อักคุณสันติพิบคือกิจการฟื้นอ้อยสังคมการปฏิจีกรวยจิตปฏิจีโปรแกรมปฏิจีการแต่เคลียร์ขนมพิบไตรกรอบการแต่เคลียร์ขนมพิบไตรกรอโดยสารเรื่องอักคุณสันติพิบทัวร์กิจถือบาปยืงระดับนักกิจถือบาปยืงระดับนักกิจจิตชวนยืงทัวร์ยืงในการแต่เคลียร์ขนมพิบไตรกรอก็ให้เลี้ยงจีกันเลือกได้แล้วขณะปะปิจิชนการไปมาไพชนามรับชนามมนพรำประมวยชนามมนคือกีอัดออกคนสันติพิบเต้คือออกคนไทยปรุงปีมากราปันเดชาพอไทยปรุงปีมากรานึงวิอัดอัดปุ่นเบลออกคนปรุงปีมากราปิจิชนใส่ออกคนปรุงปีมากราเต้กีจีออกคนปรุงปีมากราเต้กีระกมาคุณขมากมาอยู่ในยังไงอันนี้ก็ชกเต้ชอบอากุศลอากุศลเป็นมากระนั้นอากุศลสันติพิบที่อากุศลสันติพิบนั่นแหละเอาที่อัดมีห้องแซนกติกมันเล่นนามเอาชลีไว้ตีหรือคือที่อันนี้ยุ่นในประกาศเอาได้ทำไมอัดพระโรดเป็นนั่นตีก่อนได้ที่ใกล้ใกล้ในการติดตุกมันเล่นเราไปจีจุดการไปจีเราไปยืนเท่าไหร่ตัวธรรมะเลือกที่เป็นสันธรรมะก็ทำประสันไปยืนเอาเคลียนั่นจะตรีอันหนึ่งที่จะอากุศลสันติพิบนั้นยิ่งจะมาหน้าปฏิกรรมไปจีแล้วไปจีจุดการไปจีการจะเทคโนโลยีไกลๆหอยนึงมีเรื่องอายุติดตัวกันในการบอกคุณคณะแทนนักคนในคนนั่นไงสมบัติไทม์จมูกหนึ่งประเดี๋ยวจะคนติดเปียปอนหนึ่งเรื่องซ้ำติดเพียบนี่ตามประตูเรื่องซ้ำติดเพียบหรือก็ออกคนซ้ำติดเพียบนี่นู่นประเทศได้เกี่ยวกับมีนสังเกตมโดยจะไทยกี่มันได้มีนสังเกตมรอบโดยชนะไหมปากก็กี่มันได้มีนจะเซพลาออกคนซ้ำติดเพียบหรืออย่างไรตีประเทศเซนเซียดบ่ามันเป็นมีนแต่ประเทศขมายที่ได้เป็นจับสังเครียมนู่นประเทศเซนเซียดก็บ้านเป็นจับสังเครียมโดยไทยไอ้บีมุนก็ทรมีนสังเครียมได้ที่ไทยประเทศเซนเซียดก็ทรมีนสังเครียมได้ปัจจัยเกมมันได้โยกตีตะการนึงเมาดักนอมประเทศที่เนี่ยได้ดักนอมโยกตีตะการเมาดักนอมคือจีมันนู่นได้
ជាអ្នកដែលប្រព្រឹត្តនៅអំពើបាបកម្មអ្នកដែលប្រព្រឹត្តនៅអវ័យដែលជាទង្វើរបស់ខ្លួនអាក្រក់របស់ខ្លួននឹងដើម្បីយកមកលាងបាទអញ្ចឹងខ្ញុំឃើញហ៊ុនសែនគាត់តែងតែប្រៀបធៀបរបបរបស់គាត់នឹងទៅជាមួយនឹងរបបខ្មែរក្រហមហើយក្នុងខណៈដែលរបបខ្មែរក្រហមនឹងគណៈបកខ្មែរក្រហមហើយនឹងគណៈបកប្រជាជននឹងគឺជាគណៈបកតែមួយទៀតគាត់តែដូរមេដឹកនាំទៅប៉ុណ្ណឹងគាត់ដូរអ្នកដែលកាន់ក្បាលម៉ាស៊ីននឹងគាត់ដូរក្បាលម៉ាស៊ីនពីមុនក្បាលម៉ាស៊ីននឹងដឹកនាំដោយពលពតឥឡូវនេះក្បាលម៉ាស៊ីនដឹកនាំដោយប្រកលហ៊ុនតែប៉ុណ្ណឹងហើយគណៈបកនឹងក៏ជាគណៈបកដែលយួនបង្កើតដែររឿងអតីតកាលគេគ្រាន់តែទុកដើម្បីជាមេរៀនគេអត់យកមកដឹកនាំទេបាទគឺគេយកមេរៀនដើម្បីជៀសអំពីអតីតកាលដែលអាក្រក់អាក្រក់គេនឹងជៀសវាងហើយគេមិនយកមករំលឹកទេណាគ្រាន់តែគេតែសេនៅក្នុងសិភៅប្រវត្តិសាស្ត្រហើយទុកដើម្បីកុំឲ្យជន់ដានប្រវត្តិសាស្ត្រប៉ុន្តែលោកហ៊ុនសែនអត់ទេលោកហ៊ុនសែនគឺគាត់យកអាប្រវត្តិសាស្ត្រដដែលហ្នឹងគាត់គាត់ថាត្រូវអរគុណគាត់ព្រោះកាលពីសម័យគាត់ថាកាលពីខ្មែរក្រហមដឹកនាំពលពតដឹកនាំពលពតបានបង្អត់បាយប្រជាពលរដ្ឋសម្លាប់ប្រជាពលរដ្ឋដោយផ្ទាល់សាហាវអញ្ចឹងអរគុណគាត់ទៅពេលដែលគាត់ក្នុងជួរគណៈបកប្រជាជនគណៈបកយួនបង្កើតដែរគាត់ដឹកនាំគាត់គាត់តែលួចសម្លាប់គាត់ថាគាត់ធ្វើម៉េចឲ្យមិនសូវជាច្បាស់ដោយរបបខ្មែរក្រហមទេណាអញ្ចឹងគាត់ឲ្យយើងទាំងអស់គ្នានឹងអង្គុយអរគុណរបបគាត់ប៉ុន្តែបើយើងក៏លេចមើលរបៀបដឹកនាំរបស់ប្រទេសគេណាដោយប្រទេសថៃអញ្ចឹងប្រទេសថៃមុននឹងគេមានមិនចាប់សង្គ្រាមហ្នឹងក៏គេធ្លាប់មានសង្គ្រាមដែរបាទខ្មែរថៃក្រហមថៃខ្មៅថៃអីដូចតែគ្នាហ្នឹងក៏ប៉ុន្តែអ្វីដែលគេជាប្រវត្តិសាស្ត្ររបស់គេដែលគេធ្លាប់ឆ្លងកាត់ហ្នឹងគេអត់យកមករំលឹកឲ្យប្រជាពលរដ្ឋអង្គុយអរគុណអញ្ចឹងថៃមកអង្គុយពេលដែលប្រយុទ្ធមកដឹកនាំប្រទេសអីហ្នឹងប្រយុទ្ធថាអូកាលពី100ឆ្នាំមុនណោះប្រទេសថៃអត់ទាន់មានផ្ទះថ្មទេអញ្ចឹងអរគុណប្រយុទ្ធទៅណាអរគុណអ្នកនេះអរគុណអ្នកនោះតែអត់ទេមកប្រទេសគេមិនឈួតដោយឪដោយកូននឹងទេបាទគឺគេមិនរឿងដែលកន្លងទៅគេមិនអាចយកមករំលឹកហើយវារំលឹកនឹងវាខុសរឿងទៀតបើសិនជារបបខ្មែរក្រហមគឺជារបបដែលហ៊ុនសែនមិនរួមចំណែកសូម្បីតែបន្តិចអានឹងគឺយើងវាគ្រាន់បើបន្តិចណាបើសិនជាហ៊ុនសែននឹងមិនមែនជាមេដឹកនាំខ្មែរក្រហមជាកម្មាភិបាលខ្មែរក្រហមឬក៏រួមចំណែកក្នុងរបបខ្មែរក្រហមអានឹងយើងហើយយើងមើលក្នុងគណៈបព្វជិជនទាំងអស់ភាគច្រើនសិតតែចេញពីរបបខ្មែរក្រហមរបបខ្មែរក្រហមធ្លាប់កាប់សម្លាប់មនុស្សហើយគាត់ដូចមេដឹកនាំខ្មែរក្រហមមកហ៊ុនសែនអញ្ចឹងទៅតាមនិពិតនៅក្នុងជួរគណៈបកប្រជាជននឹងគឺពោពេញទៅដោយជនសាហាវជនខូខើគុណដែលសម្លាប់រង្គាលប៉ុន្តែដោយសារគេចង់បំបត្តិដោយបដិជនមានសំនិកាមិញហ្នឹងវាពាន់នឹងរឿង7មករា7មករាមុនដំបូងហ៊ុនសែនចង់អួត7មករាហ្នឹងថាគាត់ជាអ្នករំដោះប៉ុន្តែដល់ពេលរឿងជាក់ស្ដែងដែលគេលាតត្បាងថា7មករាហ្នឹងគឺជាថ្ងៃដែលយួនឈ្លានពានជាថ្ងៃដែលហ៊ុនសែនទៅធ្វើអាយ៉ងយួនទៅពឹងយួនមកឲ្យសម្លាប់ខ្មែរហេតុអីបានយើងថាអញ្ចឹងព្រោះយួនពេលដែលយួនវាយចូលទឹកដីកម្ពុជាយើងយួនអត់ព្រមដកទ័ពទៅវិញទេយួនកាន់កាប់ប្រទេសកម្ពុជាតាំងពីឆ្នាំ79រហូតដល់80ជាងណារហូតដល់ឆ្នាំ89 90ណោះណាយួនអត់ព្រមដកទ័ពចេញយួននៅតែកាន់កាប់ប្រទេសកម្ពុជាដោយសារការទៀមទារបស់យើងតាមទាពីអ្នកក្រៅប្រទេសដូចឥឡូវហ្នឹងពីមុនយើងមានអ្នកស្នេហាជាតិមួយចំនួនដែលទៀមទានៅក្រៅប្រទេសបានទៀមទាបណ្ដឹងយួនចេញពីប្រទេសកម្ពុជាឥឡូវហ្នឹងយើងមានអ្នកទៀមទាទៀតហើយដើម្បីបណ្ដឹងអាយួនកន្តោបអាយួនដែលបំរើមហិច្ឆតាអាយ៉ងយួនហ្នឹងក៏ហៅយួនដែលប្រើយួនអត់យកជនជាតិយួនមកដឹកនាំប្រទេសទេដឹកនាំប្រទេសកម្ពុជាទេព្រោះវាមើលទៅវាឃើញច្បាស់ពេកចឹងគាត់ប្រើអាយ៉ងយួនអាយ៉ងរបស់គាត់ហ្នឹងគឺហ៊ុនសែនហ្នឹងដើម្បីឲ្យមកដឹកនាំជំនួសយួនដើម្បីឲ្យគេមើលឃើញថាអូហ៊ុនសែនជាខ្មែរតើហ៊ុនម៉ាណែតជាខ្មែរព្រោះចេះនិយាយខ្មែរប្រហែលជាខ្មែរហើយប៉ុន្តែការពិតខួរក្បាលហ៊ុនសែននេះគេដូរដាក់ខួរក្បាលយួនបាត់ហើយណាខួរក្បាលយួននៅក្នុងហ៊ុនសែនហ្នឹងព្រោះហ៊ុនសែនអត់ដែលបំរើផលប្រយោជន៍ឲ្យប្រទេសកម្ពុជាទេគឺហ៊ុនសែនបំរើផលប្រយោជន៍ឲ្យប្រទេសយួនបាទប្រទេសយួនប្រើហ៊ុនសែនធ្វើអីគឺហ៊ុនសែនធ្វើហ្នឹងណាស្ក្រាបសំពះលូនយ៉ាងម៉េចក៏ដោយក៏ធ្វើតាមយួនដែរអញ្ចឹងហើយបានយើងមិនឃើញថាក្រោយពីយើងមានអន្តរជាតិគេបានដាក់សម្ពាធទៅយួនថាមិនអោយនៅប្រទេសកម្ពុជាតទៅទៀតទេណាអញ្ចឹងអ្នកឯងត្រូវតែដកទ័ពចេញពីប្រទេសកម្ពុជាអញ្ចឹងហើយបានយួនសម្រេចចិត្តដកកងទ័ពមួយចំនួនចេញទៅពីប្រទេសកម្ពុជាប៉ុន្តែអត់ដកទាំងស្រុងទេគឺទុកឲ្យអាយ៉ងរបស់ខ្លួនមួយគ្រាន់តែបំរើផលប្រយោជន៍ឲ្យយួនបាទអញ្ចឹងយើងមិនឃើញថាអាយ៉ងមួយនេះគឺស្មោះស្ម័គ្រជាមួយយួនណាបាទគឺក្រាប់លូនសំពះធ្វើយ៉ាងណាក៏ដោយមិនអោយយួនទោះចិត្តទេបាទរឿងប
ประเทศกัมพูชีได้คนมาแนะนำโกนโยบายทางประมาณซาปีปอนฮาสับนั่นประเทศกัมพูชีคลายตัวกินเดียมินไอ้กินนั้นอันนั้นคือนโยบายบอกประโดยแต่เอาโดยแต่โกนเดบวกเอาดักน้อมสามสับชนามเชียงหายมันเติมหมดดิมาคืนประเทศนู้นแต่เวทีนี้หายบอกโอนแล้วไงประเทศดักน้อมได้ดอกบอกได้ก้าคือมันไอ้ที่จมราบ้านนี่ประเทศดักน้อมได้ใบประเทศทั้งประเทศคือที่จมรายึงเนี่ยกันเชิงคนแซนเนี่ยได้จังอัดเอาเมียนกับนักปะประชังเป็นนิพลุกเนี่ยกรอยปีอัดเมียนกับนักปะประชังเต้าปุ่นเนี่ยได้ยืงจีบจีบรอดยืงอัดฉลาดบัดทับกรมระวังคนแซนเกี่ยมันจังเอาเมียนกับนักปะประชังอ่ะนั่งเต้าแต่ยืงอ่ะจีบจีบรอดเนี่ยโรซี่เนี่ยได้เราคุณต้องปฏิหารยืงอัดจังเมียนกับนักปะประชังเมียนในทางคุกบาลยืงเมียนไปหายยืงอัดฉลาดตีป่ะปฏิทินเมียนไปเชื่อตะปไต่ดูกระไรกันทั้งบ่บางคนดังไม่เคยปฏิกระไรกันทั้งบ่กีเซตกิจเรื่องมอมปฏิกิจเลื่อนจีบเพียบครัวซาปฏิเชื่อประวัติกิจคือได้จำรานคลังปันไตยังมือปฏิกระไรกันโดยจีกระไรกันเชื่อยังมืออันนั้นยังดังเออยังชอบมันจังอันนั้นจีกาปัดเฮ้ยมันอายปะไก่ตาเนี่ยจังให้บานในคิมทาบาสันจีนเนื้อแต่บันโตเอาแต่โกลฮุนได้จีแต่โกลปัดจีนนี่เนื้อแต่บันโตดังมอมปฏิปฏิบัติหนึ่งการแต่เวทีนี้เท่าเวทีนี้เท่าหายเวทีนี้มันเหม็นเวทีนี้แต่ขณะแบบช่างเท่คือเวทีนี้ต้องออกเอาแต่ขมายนึกขนมปังเต้คือเวทีนี้ต้องออกนี่ขณะสมปนั้นหายสมประเคนเอาไปได้จากคนวิ่งเปียปอนหนึ่งเรื่องออกคนสันติเพียบนี่หายไปได้จากคนตาโยลยังได้จมน้อยได้คนมาในท่าหาสับชนามเทียบปฏิกรรมจีนคลายตัวจีปฏิเนียมีนหายขนมขณะได้ปฏิได้ระบอบระบอบคนวันนั้นนี่คือดักนอมไปพัดกันนะไปช่างมันเอาโยรุกุนึกตาไอ้ตัวรุ่ยเต้ได้คนเมื่อคืนถ่ายตาประเทศกัมพูชีนั้นไอ้คลายตัวจีประเทศเนี่ยมีตัวจะไปได้คนวันนั้นนี่ยังไงบ้างก็สมอคุณบองหยัดพิรุณบานเลือกสมดุลนี่ไปได้บองพิรุณเลือกแรงสมดุลสู่ปีห้าสิบนำคลายจีประเทศเนี่ยมีคนวันนั้นนึกบานเลือกแรงเอาการมากรองจะเอาไปเจียจนขมายต้องเตรียมครวนเพื่อครวนจินละเมียนในน้ำปีปอนหาศพอัปเตคลาดมาก็จังไซพองก็เกิดเตอร์ไทยปีปอนหาศพคลายจีปฏิละเมียนอยู่การปีอพุกดักน้อมการปีชนประกาศคนแซนดักน้อมท่าปีปอนซานสปรัมคือคลาจีเจประเทศได้เมียนกราติกปีปอนซานสปรัมนั่นคือการมาทอยพิบไกรกรอมาปีเจปรอนนั่งอ้อยเลติกมาพดกินยงกะเล็กมือใบมองยาพิรมเล็กลายไม้คือในเยี่ยมปีนักเมียนกรอนี่อยู่ยังอัตราอังตีประชันมามาคลายที่ประเทศน่ะเมียนก็ทมาสบายจัดบางแต่ใบจะปวดทมาทมาอัดเพิ่งเคยหาการดักน้อมโดยเนี่ยมาต่อพูดมาต่อพงนี่ไอ้คลายที่ที่เนี่ยดักน้อมล้อให้ดักน้อมเอาประเทศกัมพูชีนี่มันการที่กำลังที่ยิ่งยงพิจารณาให้หนึ่งสักสามเมื่อลำปีประเทศมันจะล้วนแต่ดักน้อมตามมาต่อพูดมาต่อตะโกนเครื่องปลายก้าคือตะโกนยุบประเทศเกาหลีขังขังชื่ออยู่ยังอยู่ประเทศเกาหลีขังสมบูรณ์นะผมที่ถ้าประตูมีเดือดนอนต่อบรรทัดเฮ้ยประเทศกีนมีนบ้านประเทศโปรตุเกสรุ่นนั้นสู้เหมือนเดิมรุ่นนั้นมีการเงียบเออรุ่นนั้นมีลุยหกจับมีลุยตาลิงแต่มันนาประเทศพิภพโลกทั้งอ้อพิภพโลกเอสโกรประเทศเกาหลีแข่งสมองอยากจะมาทายเกมประเทศได้มีเศรษฐกิจหลายคู่ไฮโรดอลไปเชียร์จนทำไมเยอะมาจนล้วนไฮเจฮาเสมือนเนี่ยหรืออาจจะจะฮาเสมือนเนี่ยพร้อมกับพวกเด็กทุนพลกรรมทุนพลกอในขนมประเทศเกาหลีแข่งสมองนิยมกระเลงเมาเมื่อประเทศเกาหลีแข่งเชิงวิ่งประเทศเกาหลีแข่งเชิงยังมือตามอยู่ทุกกระน้อยยังมือตามไอ้กระน้อยยังมือตาสารพูดมีกระน้อยยังเคยตอนกระน้อยยังยอมในในของประเทศกัมพูชีกระน้อยอยากทำงานในตะวันออกเนี้ยได้มาในตะวันออกปีชนะไม่อยู่อัดในบานตีมุ้ยอัดในบานจุ๊บประชาชนเกาหลีแข่งเชิงหมดเลยตะวันออกอัดมาในของประเทศกัมพูชีเชียงสามสิบชั่งน้ำมาเพย์ชั่งน้ำสามสิบชั่งน้ำก่อนได้
เคยประเทศเกาหลีทางเชิงนั้นมาตัวสนักการ์ดมาประเทศกัมพูชีเลยแต่เราเวียนประเทศเกาหลีทางเชิงหรือประเทศกัมพูชีประเทศน่ามีอะไรจริงกี่ประเทศน่าได้มีประเทศน่าได้มีประชาชนมีจีดีพีกูเดี๋ยวเกาหลีทางเชิงนั่นเดี๋ยวประชาชนกรอนนะประชาชนกรอนเราจะคลายตัวมาเสียดมันประเทศโยมเออลูกคุณจงอุ่นคุณจงอิลก็มาประต่อปุ้ยบอกกันนั่งจนรายการในของประเทศเกาหลีเมียนมหาศาลอยู่สุดท้ายทรัพย์สมบัติเวียนมาในไอ้เนี่ยแต่ทรัพย์สมบัติบอกคุณจงอุ่นมาในไอ้เนี่ยเมียนลุยชาวเชียงประชาชนในกับปงรุ่นในของประเทศเกาหลีขังเชิงที่ในปีปัจจุบันเมียนลุยชาวเชียงประชาชนในกับปงรุ่นในของประเทศเกาหลีขังสุดขังเชิงขังเชิงที่ในปีปัจจุบันประชาชนของประเทศเกาหลีขังเชิงต่างๆเธอทำอัดเมนลุยปันคุ้มจึงอ้นมันในไอ้กิมเม็ดนอมมันในไอ้ยังอยู่อาทำไมจังเลือกลางปนนั่งในได้ออกคนสนับเพียบในได้ออกคนมาคนมากระไรที่ยงกระเลงมามือเนี่ยประเทศกอประเทศกัมพูชีเองในได้ออกคนสนับเพียบไทยนั่งยืนยงพุทธมรสากับพงศ์ทูสายสิจิกาในรุ่นในตามสมัยจีวูตามจุดมัดปัจจุบันในคลาสเตอร์ทามาชั่นนำไหมอาเดสก็ลุยหมดวันดอลลาร์พ่อและคลาเดสก็ลุยหมดวันดอลลาร์ที่นี่อยู่คนไทยยังเปรียบเทียบเหมือนโยลุยตะโกนคนนะตะโกนคนอาจจะกรมตะโกนคนนะสอดจะกับปูนะเมียนลุยแต่ยังเมื่อกลายเมื่อต้องไปเจอจุดทำไมกลายกรอหรือมากยังกลายเมื่อต้องมาไหนเจ้าปีไม่กลายเจ้าวิลาสมนึกลานดูลากรุ๊ปประเภทอังกฤษเมียนลุยรับเลี้ยงอะไรอยู่เมียนลุยรับเลี้ยงอะไรแต่ประชาชนขมายกันแต่กรอเตยกรอเตยประชาชนขมายกันกันแต่ละมาแต่ละมาเตยประชาชนขมายกันแต่กำลังสอบประการการปฏิจารทุ่มเทียนทุ่มไปเชี่ยวทุ่มปฏิการไปเชี่ยวการแต่มามองเตยไปเชื่อไรแต่ละนั้นเมียนข้าศึกนำเทียนถ้าไปเชื่อชุดขมายนักเมียนหรือก็รบชุดปลายการนักเมียนไม่เฉพาะธรรมะธรรมะก็จะไปเชื่อชุดกัมพูชีอาคล้ายจะไปเชื่อชุดกรอลดปฏิกริยาทางการเชิงจังแต่หาสัตว์ชนะที่หน้าเลยนักเมียนคือกรมตะโกนหุ่นกรมตะโกนรถจีบไปใส่กระหุ่นมาในที่เมียนดังนั้นคล้ายจีที่นักเมียนสลักสลัมชราอันเชียงไปจีบบอลผมยิ่งยงได้ลือพวกเมียนมาจากล้วนในลูกกีตาร์ในลูกคอนเสิร์ตมีลูกชายที่เกิดขึ้นปฏิกรรมไปเชียร์ดิแต่มาส่วนแบบธรรมทานแต่มาส่วนคอนเสิร์ตไอ้มีลูกชายที่เชียร์ไปเชียร์จนเธอการเงียกสิกรกรรมกรรุ่งจักสรุปในไปเชียร์จนขมายตัวการกรรมกรรุ่งจักตัวการสมนองคือสายสิจงกาตู้แจ้งปฏิกรรมไปเชียร์สรุปต่างรับเรียนครูซานั้นแต่มาส่วนอัดมีลูกปันคอนเสิร์ตมาไอ้ดิผมอัดมีลูกปันคอนเสิร์ตมาไอ้ดิอีกแจ้งธรรมกตาห้าสิบน้ำสมองเตี้ยเหมือนเมนแต่กิจกรรมไปที่เมียนการปีวัดที่จิมรันที่แต่เนี่ยได้เมียนการปีวัดที่จิมรันคือกรมในการอำนาจเมียนชนประกาคนแซมเมียนชนประกาคนมันในเนี่ยมาต่อปุ่ยมาต่อเวนไอ้ในจิมเมียนแต่ธรรมคลายมันดาวปีวัดหาทรัพย์นะคลายจากประเทศกัมพูชีคลายจากประเทศมุสลิมเมียนตรงเทียบมุสลิมสบียงคลายอันนั้นคือคลายจริงจริงอยู่ธรรมกับพงศ์แต่งกุยมือสำลังมือแต่ยินยมเลยออกคุณสันติเพียบหนึ่งเพื่อออกปฏิกรรมไปเชียร์เมียนมากรมรัฐนะให้ออกคุณสันติเพียบหนึ่งเพื่อออกไปเชียร์จนการแต่ลงตกเวทีนี้ชุบเรื่องยุติทั่วไปไปจะมาการในการนั้นการนั้นหรือยังไงโอ้ยังจำมือออกคลิปอันแต่อาตมาจะเข้มแข็งยินยมออกคุณสันติเพียบเรื่องการนะเรื่องเงียบเรื่องโจรสับการอำเภอพวกกระลุยเทือกมาไปเชียร์จนไปเชียร์จนชุบเรื่องยุติทั่วเรื่องการนั้นให้นักนโยบายสโลตรังนักนโยบายไปเชียร์ตบตายการไปเชียร์กุบการจะได้กันได้ตามพี่อากุลสนับพิมพ์ในกูอากุลก็นะในกุลนั่งไอ้คนไปเจ็บปรับบอกโอจุดจิตยังท่าสองในการบอกในกุลคือหาสับชนามตีนนั่นคือมันประเทศกัมพูชีหรือก็ไปรอดจีบรอดกัมพูชีนั่งคลายเตอร์จีประเทศเนี่ยมีนี่บ่าคลายเตอร์จีครัวซาหรือว่าคนมาไหนนั่งคลายเตอร์จีเนี่ยมีนเลิกคนใจจิตเอาแล้วนึงคนเซนดักนอนสามสิบชั่งน้ำคือคนเซน
มียนมาคลายตัวจีนเนี่ยมียนฮุนเซนดักนอนตั้งปีบาดใจฮุนเซนตัดเตะโหดเอาฮุนเซนมีลอยวอลลินติงโยลอยนึงจูเลตติงปูอากาทาวนกราบติติงปูอาจอมสิทธิ์เดลุคลาลอยฮุนเซนนึงดำใบไปยาวนั่งยืนขึ้นทางฮุนเซนจำนายลอยจีดรอบเลียนดอลลาร์ดำใบตัดติงจังฮุนมีในทางไม่มีในทางฮุนเซนนั่งเป็นนี่คือเนี่ยมียนในบอลอาซีเนี่ยจังโกลดาวิโรบฮุนมาเน็ตคืออัดโยอัดสามสับชนามเชียงไงฮุนเซนสามสับกับเปอร์ชนามโครงการการดำเนินจังฮุนมาเน็ตดักโกลดาวิโรบแต่ประมาณยืนมือปีปอนฮาสับว่ายืนกระโดดวีสามสับชนามวีมาพายเปิลมาพายพายเปิลชนามไงจังฮุนมาเน็ตดักโยตัดสักแต่มาพายเปิลชนามได้ฮุนมาเน็ตดึงโยเมียนจีงฮุนเซนตัดเตี๋ยบ่าจังอันนี้ง่ายได้จึงยืนมือเคยทาโกลโยบายระหว่างฮุนมาเน็ตป๊อปออนกมทาเลยสมัยสมัยแต่กึดก็กึดอัดเจนทาปฏิกรรมจีนคลายเตอร์จีนมีนเลยแล้วป๊อปออนพิจารณายัดพร้อมไอ้ป๊อปออนพิจารณาทนเพียรมนุษย์เราเป็นนี่คืออัดมีนตีกำลังพลกรรมแต่มีนกำลังปิ้งคือบรรจุเอาแต่เธอเตี๋ยสกอร์นกราบปฏิตุลาการนกปฏิกรรมจีคือเจ้าตุลาการอายองตุลาการปกอันลุยสังคมกัมพูชีคือเจ้าสังคมในเลี้ยงลอยกับขวักคือเจียสังคมได้ครึ่งหินแต่จะจ่อประเทศเอ็นนาเกมาเลงกัมพูชีอันนั้นเกลอยมาโดยสรุปแล้วนะลอยมาโดยมันไปปรังคือลอยเตะจ่อนั่นไงนะแต่จ่อเอ็นนาเกมาเลงยังหายยังเมื่อที่ประปอนดักน้อมประปอนดักน้อมคือเจียประปอนดักน้อมใบประกาศต่อปูหายสุธาโนเลื่อนลงนี่ประปอนดักน้อมต่อปูประกาศสุธาประเทศน่าคลาดแต่เมียนโยอุตหอมเอานะโยมาเจียดำนางมาประเทศน่าแต่เมียนดอยซาปะปอนดักน้อมใบประกาศเมียนไตครัวซาจนปะปุบุประกาศเต้แต่เมียนสำรับประเทศนั่งเอาคลายเต้าจีประเทศเนี่ยเมียนอดเมียนเต้อดเมียนเต้เบาอ่อนมือละเมียนไตประเทศอะไรยี่เอาแล้วยังมือประเทศอะไรแต่อ๋อเดือดเลือดอีกครบโลกสหรัฐอเมริกานะประเทศสร้างกระปูตู้มวยยังใบเต้าเปรียบที่ประเทศทอมยังมือประเทศตู้มวยสร้างกระปูเกย์คลายเต้าจีประเทศแต่เมียนเสด็จไปคลังประเทศบรอดเมียนประจำโนระบบประเทศบรอดเกย์นะมีค่ายมีค่ายมันกรองปีประมวยปอนดลาเต้ไอ้เจ้าเมื่อยืมเงินประกันรบกรรมประกอบขมายืมประมาณปีร้อยบุญดอลลาร์ปีร้อยบุญดอลลาร์นั้นเกี่ยวอาปีดอลลาร์นั้นกี่ท่ารัฐาปิบาลกี่เนี่ยจะเอาที่นะปีดอลลาร์นั้นนอลเลอร์โลกยอดแดนเมียนอากาศดังนอมแบบชุดลีเลียนนั้นยอดเมียนนะเฮ้ยขนมขันนะแต่ละองกวดบานปีดอลลาร์บุญดอลลาร์นี่เตี้ยชนุลางมันลางปรามดอลลาร์เตี้ยชนุลางปรามดอลลาร์ประกันกวดลางปีบุญดอลลาร์ไอ้ก็อ่อนเลยไม่ดึกนอนจังให้จังดักโกดาวตัวคลายเอาพิจารณาตั้งอ๋อคลายตัวจีเนียนเหมือนกันนะยังเมื่อเทียนยังอ่อนนั้นเมื่อปันนั้นไงประเทศเดลอาคลายตัวจีประเทศเนี่ยเมียนบ้านนะคือต่อแต่พิจารณาตั้งคลายตัวจีเนียนเมียนขณะพิจารณาคลายตัวจีเนียนเมียนพิจารณาเมียนประคายขบวนพิจารณามองปนเกาะขบวนปีมดนะยมเหนือศอกไม้ยมทะเลาะก่อนนาคาปีจำนวนมดนะนะกรณ์แต่ขยมสมัยจังบาลแล็ปท็อปมาเครื่องไงขยมสมัยบุญปรามชนะมาตอนบานพองก่อนจะสมบัติแล็ปท็อปมวยประมาณร้อยดอลลาร์โยทิ้งโยหมดละโยมาปลาเคยเกย์ปลาตัวยังจังบาลนะปั้นตายเป็นแต่เยอะมาโดนประเทศอะไรโดนประเทศจีนเลื่อนปุ๊บปะระบบนั้นเติร์จีระบบกับปิดกับปงกอกับปงจังบาลไงนากับบาลนะตรมระบบปลาปลาเฮ้ยกำไรอัดเงินเข้าเนียเติร์นการไปเชียร์มาเนี่ยประคายเยอะมาคายปีร้อยดอลลาร์ปีรอยละอุตหอนะมาขายปีรอยละเหม็นอุตหอกิจการปิดมาขายปีรอยละจังมาเยื่อจังสมัยติงแล็ปท็อปมวยตำไล่ปรามประมวยรอยละหรือก็มาปอนละยื่อเกิดยื่อซ้อมบ้านประมาณยื่อซ้อมประมาณประมาณแล็ปท็อปมวยเอาช่างอุตหอถ่าแล้วแล็ปท็อปมวยประมวยรอยละนะประมวยรอยจังสมัยยื่อติงอ่ะอ้อยื่อติงอ่ะลมกระดาจังประคายยื่อปีรอยละนั่งอ่ะยื่อจำนายตัวสอบครบแบบยางตั้งอ้อตั้งปีโกนตั้งปีไอหนึ่งตายื่อซ้อมประมาณรอยชนะเทียบประมาณแล็ปท็อปหนึ่งมวยอดเต้น่ะอดบานเต้แต่สกเก้ยังไงจังมาทาเยิ้งปีเพียหายบ่ประเทศมวยจังเอาประเทศนั้นคลายเตาจีนเนี่ยเมียนโดยยาพิรมใหญ่จังคือประเทศบรอดเตาแต่จีนเนี่ยเมียนเตาก็ประเทศบรอดเตาแต่เมียนประคายขั้วการนำประเทศบรอดเมียนประคายขั้วสกเก้เกดักโกลโยบายบังปนคือเนี่ยแต่เมียนจำนวนขั้วคือเกดบังจุนรัดเชิญเนี่ยแต่เมียนจำนวนเทียบคือเกดบังจุนรัดเทียบแต่สกยังอดเต้สกยังอันเนี้ยกันแต่กรอนั่งไงคือเนี้ยเด็กบางคนเอารถจะเราจริงๆแต่สำหรับผู้อันเนี้ยมีนนะผู้อันเนี้ยมีนำนายผู้อันเนี้ยการนำนายยอดบังเต้เบียกันเบียเจ็บกายเบียเปียกายเบียเปียสักเบียเปียกายเป็นสมาร์เบียจังจีร้านเบียก่อนอ่ะติงร้านหมอนะเบียดักโยอา
อาพระเลยรอดนั่งอยู่มาบัดปุ๊บบังทนำตื้อนะบังทนำตะเฮียนตัวจีดมเพยถ่ายผัดนะเฮยสู่ทาสตะกนตะเฮียนอ๋อเด้สตะกายลำดับกายนะอกง่าสตะอันเนี่ยคมต่างอ๋ออัดกิจปนอัดมองปนอ๋อรอดเองส่งไปแต่อันเนี่ยได้เตียปนรอไงซึ่งกันฉันได้เขากิจปนได้ไปเฮ้ยเกณฑ์เนี่ยเตียปนรอแต่ไงนึกสู้ได้แต่บางปนอดเลยโยนลอยเฮ้ยสู้ท่าบานลอยมาไปหน้าเฉินนะโยนมาประเทศกี่เขยเนี่ยประหดเราเกี่ยวสาวชีเดียวเขยนะกงบอลลงบานโยนลอยมากราวประเทศชาวนะนะเฮ้ยบานลอยมาปีอำเภอปกอลอยเนี่ยฮอนเซนยังสู้ดังตัวเลยฮอนเซนมุชนามุชนามฮอนเซนบางปนประมาณนี้อดเต้อดดังท่าตัวเลยฮอนเซนนึกบางปนจูนรอเต้อดเมียนเต้อดมองแต่หรอกไอ้สู้ท่าฮอนเซนเมียนกรมฮอนนะเมียนกรมฮอนรอบรอยกรมฮอนนะรอบรอยกรมหุ่นในประเทศกัมพูชาเราแต่มีจำนายตะโกนหุ่นในครั้งนั้นนะโดยที่ส่งไปแต่กรมหุ่นตีลากรมหุ่นตู้ดซับใดนั่นก็มีพี่หุ่นหุ่นแสนในครั้งนั้นอ๋อไอ้ยังสู้แต่หุ่นแสนบ้านบางปุ่นประมาณให้มีจำนวนประมาณโจลขนมกับเปาหรือว่าครุ่นหายมีเลยแต่บางปุ่นประมาณอ๋อทีสกไม่ฮะสกเกจืนเลือนนะเนี่ยการแต่มีนคือเนี่ยนั่งปิดบ้านขึ้นปุ่นนะเคอเอาเนี่ยแต่มีเลยนั่งแต่ปิดปุ่นบ้านเองคือเกี่ยวกันแต่ยกจะตกได้ให้เกี่ยวกับมั่งปัจจัยเนี่ยได้ให้กดเกี่ยวกับบ้านต่อแต่เนี่ยเนี่ยไกรกรอรูซีไอติดตัวนั่งเกี่ยวกันนะปัจจัยสำหรับเนี่ยเมียนนะเนี่ยเมียนเกี่ยมันเงี้ยเอาเกี่ยวกับบ้านเนี่ยยกมือตรำตรำเกี่ยวกับเคยรอดรู้ยังรอดรู้ยังเราสรุปในคำท้าลายเนี่ยไอจีนี่ยอมรับได้เนี่ยไอจีเอาตาเนี่ยยอมรับได้ก็แล้วก็รอดรู้ปีฉบับประวัติเดชนะประสบความอัดเองนะอาณาเมียนอาณาอาณาทมอาณาเงยคือคลังยังเกี่ยให้กรมฮอนไซปันเยอะแยะทางเนี่ยแต่มีอำนาจเนี่ยในการอำนาจคือเนี่ยนั่งเสพบทสารเนี่ยนั่งเนี่ยท่าไอ้จังบานท่าไม่ใจจังนี่ใจท่าไม่โดยทำไมทำไมนั่งเรื่องเตียปนเอาชูชอเป็นปฏิคนแซนจะเจงมาเธอกับเฮ้อเกท่าปนหนึ่งไอ้เกน่าเนาะเห็นใจเธอละอให้บอกคนสุธาอนาเก้เนี่ยได้เอามาเตียปนนั่งคือตะโกหนยังไงมูลเหตุไอ้พวกเกกัดจมหนุยอัดเงินลอยบางประคายเอารถทาปีบางกระบาท้องจะได้เงินแต่รถกอปีกีบรถหายรถกอปีกีบรถโยลอยแต่น่ะโยลอยแต่บางประคายโยลอยแต่ดาวใจวีอัปปะยาวดาวติงปุ่นเนี่ยกราบเต้ปุ่นเนี่ยกราบเต้นะเมื่อกี้สมัยจังบานเล็บท็อปเกณฑ์ซ้อมลอยแต่มาขายหรือก็ปีขายเกณฑ์บานบัตรหายนะเกมันบัตรดอลนี่ห้องก่อนสังเกตการแต่มาไงปีไงก็เกณฑ์ติงเล็บท็อปมือบานเปล่าแบบจะเกณฑ์อัดเงินตัวการสมัยโดยยาพิรุณการเลยสุดขมายจองบานเล็บท็อปมวยสมัยปีชนะใบชนะปูนชนะอัลบานพ้องมันซ้อมจะยืนตรงกาใจวิตรเปิดยืนตรงกาติโกนชื่อนะติจะยืนชื่ออ๋อปัญหาละโหดไอ้สกนี้อดอดเงินชื่อกบาลดิส่งไปแต่ยืนเนี่ยกรอมันแม่นสิเนี่ยเมียนกระไรก็ยืนอัดจำไปคลายจะอ๋อไปชื่ออัดเงินเลยตรงเปิดนะโกนเรียนคลายโกนอัดเงินเลยตรงเรียนโกนเรียนประลองคลายอัดเงินเลยตรงบังโซสาราในยุสาราตรงเรียนกูอัดต่างอ๋อกันตะกรอรถกันแต่ช่วยนะกันตะกรอรถกันแต่ช่วยจังยอมในนั้นชื่อกบาลหาไงจมูกหนึ่งอาการเดอโอ้เต่าชื่อเต่าเป็ดได้ขี้ยอมมันดังยืนลอยนาได้เต่าเป็ดสกนี่อัดเต้นะเต่าเป็ดกันแต่กระดาเป็ดหุยโจตึงวันนัดโรคไอ้กระดอยก็เกี่ยอัดโยลอยมาเรียลเลยนะเฮ้ยบ่ติงธนามวิ่งบ่ทายยิงจมโนติรถเกมียนกัดนะติงธนามวิ่งคอยแต่กัดนังง้อตัวติงธนามไรนากบาลเลยนะอัดเมนดาโอ้ติงปานโดยการพิฮอนเซนใส่เอาเธอพาสปอร์ตจะเท่าไอ้ไปเชียร์บอลรอดตัวเธอเมียนี่นะนะอันเนี้ยเธอเท่าอ่ะอันนั้นเนี้ยเยอะอย่างนั้นตัวเธออันนั้นก็จับสมได้ดีโยรอนใจเท่าเชียงตึกกระเท่าตึกเปียงตัวเดียดนะจังขยมส่งเอาบางโอนจนรบเชียร์ต่างอ้อหอยปีจานาต่างอ้อคนนี้ถ้าเอาไว้ได้ยืงจังบานเป็นนี่คือจังเอาประเทศคลายตัวเชียร์ประเทศเนี้ยเมียนนะกรมตอนบัดสมัยไอ้เราเวงมาลังอยากไปทำท่าเอาบานทำไทยตัวบานเอ้ยดาวตอนเกตัวบานเอ้ยก็ตอนสมัยเอาไว้แต่คนไอ้มันไอ้ถึงกันอะไรก็สมัยจ้องจับไก่สมัติเพียบคนมาในเองขมิ้นสมัติเพียบไปนะตัวเธอคลาดดักนอประเทศเอาคลายตัวจีเนียมีนี่นะดักนอประเทศนึงเอาคลายเชียประเทศได้กรุ๊ปสัตว์มนุษย์สันต์สมัติเพียบคนมาในเองดอกสไลด์บัตรนโยบายในประเทศกัมพูชานึงเอาใจสันต์ดาวเอาตอนประเทศไทยตื้อก็ตัวเธอเอาไปเชียร์บอลรถคล้วนแต่เธอขย่มกันแจกเกในประเทศไทยเกศจงอ้อเกอคนไปเชียร์บอลขมายนึ่งมกนิยรามตรีเท่าเทียบคนมาไหนขมาเกเกทลายเกท้าอ้อคนไปเชียร์บอลกัมพูชาแต่บ้านแต่ช่วยอาภิวัตประเทศเก
ชื่อไอ้สัวท่าอนุโยรมตรัยทับเทียบตั้งเอาตั้งโกนแจชื่อออดแจชื่อดีกบาลปีเนี่ยเอาโกนนั่งไงแจแต่จังกลายอำนาจแจแต่จังบานตรวจสมบัติแจแต่จังเมียนบานจังการอำนาจต่อปู่ยายแต่ออดแจชื่อนะออดแจชื่อถ้าครูนไอ้ดักนอมตั้งมูลชั่วสัตว์สมบัติเกย์กรันตาจีเนี่ยโยรมตรัยเป็นแต่เกย์ไอ้นอมการนี้เอาไปเชื่อบรอดเกย์เธอโฮเฮียให้เกย์มันแต่อวดถ้าประเทศเกย์เมียนการเงียบหดเอาเก่าสมบูรณ์นี่เกย์เอาตัวเล็กไปเชื่อบรอดเกย์เมียนการเงียบติดคว้าการเงียบเกย์สลายจังนำไปไอ้นำไปเอาอันตรายเชื่อเท่าโอ้ประเทศไทยเอาคว้าการเงียบตีได้จังโยการเงียบมาได้เยอะแต่อันนี้โยรมตรัยหลงงงคลางแตงเอาแตงโกนี่ฮะเวียดเต้าเชื่ออวดถ้าประเทศกัมพูชาต้องเมียนการเงียบจะรับเออต่อไปอวดเต้าสหรัฐอเมริกประเทศที่จำนวนกันนะโอ้บัตรช่วยกัมพูชาเต้บาอานิโยรอมไตรนึกว่าโอทาการเงียบมีนอกเก่าสมบูรณ์เพียรอยยังบัดนะมหาเศรษฐีเกตเอานิโยรอมไตรไทยเกตเอาสหรัฐอเมริกเกตเอาจวบนั่งมหาเศรษฐีรบสหรัฐอเมริกนำไปจอจ้านำไปออยกรมพลนั่งมองวินิโยนอกประเทศเขตแต่อานิโยรอมไตรอัดไปย้อนล้างตามจึงเข้าเอาคนมาในนี้วิบไปเต่าจีจวบจึงมวยนั่งปู่อากาศเท่านอกสหรัฐอเมริกปู่อาเจ้ามาเสียบปู่อาอัดไปย้อนแต่วันเฮียโยมองเธอปานรึกปานปีป่าจังขยมส่งปนังให้ส่งประเกณฑ์ปไตจักรกลโดยสารไงได้ช่วยปไตจักรกลผู้ปไตจักรกลองไอจังเธอเรียนแบบบ้านติดจังกนาส่งปนังจะให้จังประเกณฑ์เอาปไตจักรกลไว้เปียกปอนหนึ่งนิยุรอดบรรทัยล้างตามจึงเขาคนเหมือนนายนี่บ่าวทมปไตจักรกลเมื่อเคยอย่างไม่ได้บ่สนเชียปไตจักรกลไม่เคยนิยุรอดบรรทัยหนึ่งเต้าประชุมในองค์การสหชีพถึงมูลเกนิยรัมไตรเวียดนามนิยรัมไตรคนไทยเกตัวจูบสัตว์แต่มหาเศรษฐีตายคนเหมือนแอดตัวจูบไอ้เกออกงานนั่งแบบไอ้ถอดของอุตตะได้ก้นโยยังไม่ได้ไม่ได้นอนประเภทนั้นก็อย่างอินโยมาทมากับมันตามตาได้จากพวกการทัวร์ทัศนคติแต่การสารอเมริกในการทัวร์ทัศนคติเวียนประมุขรถในดังนั้นเซมเซนในการทุตสนาเกตในขนมตระมานอเมริกพิจารณาประเทศมุ้ยมุ้ยคือกิมเมนโกกาคิมเมนโกดาวพิจารณาอย่างสำหรับแต่จูบแต่จูบกิมันมีนครูกลุ่มโรคมาเกี่ยวกับสายแต่จูบพิจารณาเกี่ยวกับในอเมริกาคือกิตาอิตาโกดามเกี่ยวกับโลกาเซธาฮาวิสิตเองนั่นคือครับมาอ่านทวนยุโรปในไทยคลาริโคติจุดการไอคอนคนใดกิมเมนโกกาเมื่อกี้สักอย่างกิตาจะไปจูบปีนากิมเมนจะจูบกับเกียรติไทยเดลรอนาโฮฮีเมียนมาในครั้งแต่อเมริกาที่เอาไปจูบที่ก็เกี่ยวกับไปจูบประเทศกุมินิได้ไปจูบไปจุ่มหนึ่งพอได้ก็จูบที่ยังไม่มีเรื่องไทยลายมันมาแค่ยังเคยจะจูบไม่รู้น้องจะจูบเวียดนามจะจูบลาวจะจูบไปอัดมีนี่นะอยู่กี่ตัวน้องกี่กูดำกี่กี่จะจังจูบจังจูบและมีนมาฮะสิไทยมาสิไทยทำไมออยมอบิลิโยต้นประเทศกี่ออยมอบิลิโยต้นประเทศกี่ทำไมริกิมรันตื้อไทยตื้อไทยตื้ออเมริกด้วยที่ยืนได้ขโมยยืนได้เกมวิ่งกี่สื่อตะกี้วิ่งเลยใจใจมันอ้อบ่ใจมันอ้อรบโรยเลี่ยนอย่างรบโรยป้อนเลี่ยนนะมันทำนาดำไปบนวิลยุกนะครับประเทศอเมริกาไม่ต้องนอนเวียดนามกีตาร์ไม่ได้ติดยึดได้ก็กีตาร์ตีวิลล์ไอคอนมหาสิทธิ์ไทยมาไทยอเมริกาหมดอัพวิลยุกต้นนะครับประเทศเวียดนามท่อไหนผมก็กีบันจุกใจวิสัยการตูกิคุปต์แต่วิสัยการตูทำไมยืนอัพไอจุดแรกจุดลงจุดมวยในการตูดบอร์ตีบางเรื่องแต่ต้องจมูกประเทศนะแต่จูบมันจะเพียบนะไม่จมูกประเทศแล้วแต่จูบไปจมูกประเทศมองครับไหมรถไอซีบานมันอยู่แต่จูบไปถ้าจูบใส่หลังคาเยอะอะไรอันนี้อยู่ปนแต่ก็ดาวยังแต่อเมริกนั่งก็ยังจ้องแต่จูบไม่เด็กน้องอเมริกแต่ไม่ไอสวยโยลังพิสุกุลไปเจอตะปไต่บานคลามองเด็กน้องรถนั่งก็เด็กน้องจะตามไปเจอตะปไต่เต้ยืดตัวสักสามปีมีนมไปเชื่อตัวปไต่บางยืนมีนกับเนื้อตามไปไปเชื่อตัวปไต่มาดักน้ำขนมปฏิกรรมไปเชื่อตัวบางยืนก็ยืนมีนแต่การตูดยืนอ่อนแต่ยืนอ่อนแต่จูบมีนนมไปเชื่อตัวปไต่ยืนแต่จวนแต่ในแต
ประเทศปีเจตไต้โกดาวทอมมังพอดคือไปช่วยปีเจจนทำไมยูลุยต่อปีเจจนทำไมในกลุ่มองค์รณ์เนื้อหามากระนับตู้เดอร์เนื้อแม่เล็กนึงแสดงว่าคุกมาคุกมาบังกองผมไปจังซีลุยจีจนเรียทำไมไกลก้อนถนนระดับเล็กให้เมียนมาเตียวิลาลานก็ประเภทได้เลยแต่ไม่จังจะช่วยเชื่อมเรียกจะมุ้ยแล้วจะไปกาของไหนธรรมะสอบนะผมไปดิจังไปโอ้ยย่อมจังเนี่ยธรรมะจะทาขนมเยี่ยมไม่รู้เนาะเหมือนไม่โกดามาเยอะๆแต่ช่วยไปเชื่อชุดขมายืนในอ่างเล็กในเอ็นซียืนใต้เสียที่ในวิริโยกโอเคมาวิริโยกแต่ต้องปฏิกรรมไปเชื่อระบายเหตุสี่มุ้ยสี่ที่ยืนจะเสียตรงไม่ดังนั้นมหามนายและได้เกิดรูปและที่ไปเชื่อระบายทำไมสวัยโยให้นังเครียดจุกยอมในรสชาติในการดำเนินปฏิกิริยาดำเนินไม่จะสู้กันจะผู้เองมองเองในดำเนินไม่แบบเป็นไอ้เมียนได้สมองการเงียบทุบได้ตามพลื้อนาตามตีสาธิรณะอะไรนั่นเคยจะรุ่งจักนาตามพลื้อรพลื้อจะรุ่งจักนาตามพลื้อลานจะรุ่งจักนาตามพลื้อกองจะรุ่งจักนาตามพลื้อนาหัดปางก็เคยจะสักจะรุ่งจักเมียนภูเมียนรุ่งจักเมียนเตรียมเมนรงจะมีประชาชนมีประชาชนมีการเงียบเจ้าให้ประเทศขยงประมาณเรียนเนี่ยซะโรจการนี้เอาประชาชนทำไมเพิ่มมาอยู่แค่ไหนถ้าอยู่ยงยังออกเนี่ยไปยังจังอาเจมอบิลิโยในขั้นประเทศกัมพูชาเราบ่อยยังยังเต้แต่ได้จะตามมาทั่วประเทศไทยยังเต้แต่ประมาณเพิ่มพวกลุยที่ไปใช้ก็ยังเต้แต่เรียบจำปฏิกรรมปฏิเรามาเยอะนะไอ้เมียนสนับสนุนหล่ออัดเมียนเจ้าอัดเมียนเจ้าอัดเมียนกุฏิจราจรอัดเมียนอาการกับเกย์ลุยกรอบตกกรอบไอ้จังเตยให้ก็ไม่ดึงน้องเรามาเยอะอย่างเราจะดักน้องทำแบบจิตใจมามันกี่มอกรอบซีจมูกไม่ยืนไม่ยืนจนปลายก้าไปละไอ้ปฏิกรรมปฏิเรามาไอ้กิมอร์ซิสมารอบซีจมูกเยอะในหน้าบ้านอยู่ทำยาเทียดยังอัตนาตโนเกตียดยังอัตนาตโนเกตียดแต่อัตนาตโนฟิลิปปินส์แต่อัตนาตโนเอเจนต์มาเลเซียยังมาอัตนาตคเนียนึงบ่จะจะปอนน้ำเล็กออสเตรเลียแคนาดาแต่ไม่รู้นักกิจกรรมจุ่มนึงฮัตไอ้กำมันแต่จะส่งกีจะช่วยกีจะเชื่อจมูกกีส่งมากีช่วยการไอ้บ้านน้ำไม่ดึกน้ำได้กระพุ้งแต่รัสเซียฟิลิปปินส์ติดได้ลูกเบลันสกีก็ตื่นช่วยยืนได้บอกก็เสื้อทำมันมันได้ยืนอยู่แต่ช่วยไม่รู้นามอะไรติดตื่นแต่ช่วยไม่รู้นามออสเตรเลียติดตื่นแต่ช่วยไม่รู้นามแคนาดาติดตื่นใช่ไหมถ้าได้มาเกี่ยวกับการติดช่วยลำไยไอ้มันไม่ลำไยโลดและสกีโลกโยลุยเต้จะซ้อมเมียนเต้ให้ลำไยจังอ้อยเสือระพีบอยู่ไม้จังอ้อยเสือระพีบเสือตะกั่งกูดาวท่องมาคือไม่ดูน้องมาคือกิจกรรมอัลปรอดีโรนักบ้านสกกูดาวท่องมีนุ่งจำอัลปรอดีโรนักบ้านสกจำอัลปรติโรมาคือนั่งกิมินเซตสไลพิบครบกรอนนำไปการครบกรอนในการไทยรัสซาในการปิดวัดปฏิกิริย์อัลกันแต่ริจิมรันอัลกันแต่เมียนการปิดวัดประกอบด้วยเกียรติพิบต่อตั้งกูแค่ในองค์การสัมปชิชิตแบบได้เกี่ยมันเล็กเลยกิจกรรมแบบนั้นจำไม่ดูน้องทำไมยืนมันจนเตอดาลามาได้พร้อมอยู่มันจนบานลังยนห้องก็เราจะมากลางจริงจังงูงจะไปอาตุรุตุพนศรกเจโยเจโยคนไหนมาจุกเจย์เฮ้ยเจโยเจโยมาจุกเจย์เฮ้ยไม่ดับนองละทำไมไว้ขมิ้นลำคายมาตุรุตุสุธนาการนามเร็กเกี่ยวกับโยธงไทยนำไปเจียจงขมายืนนำเงาปอสัตโตจุกเจย์เฮ้ยจุกเจย์เฮ้ยเราบอกไว้มาได้ตุ๋ยเราบอกไว้มาเราใส่จุกเจย์เฮ้ยปรับปากกาตุรุตุไปหมดนำมาไปสามสิบบ่ไปลงตุรุตุออนไลน์ไปโจมร้อยตุรุตุเชียงนำเครื่องใช้เจยโยเจยโยคนมาได้ชุกใจให้จังไปจับอเมริกาเลยมาปราบมาผมไปเรียนอีมาเรียนมาผมไปเรียนฮะมาเรียนมาผมไปเรียนให้จะซีไอ้ยามาผมไปเรียนเหรอก็น่ามาผมไปเรียนกี่มันไปเรียนตั้งตามเปิดคือดำไปได้กี่ปัจจัยนะมินมาทำไมเด็กคนนั้นลอยดำไปเรียนนั่นคือลอยได้กี่ปัจจัยกาปีบอชนอทไฮคลีมนั่นคือกี่ปัจจัยดำไปเรียนนั่นให้ตะกอนนั่นกี่ดาวออยเวนต์ตะเปิลอะไรกี่อันนั้นไปเจ็บรักทำไมก็น่าสมประเทศคนนั้นกี่ก็นั่นไงนั่นไงยมเราจะมองยักษ์กระมังที่อะไรเราผมไปเรียนนั่งยี่มันเอาเราทำผิดมาติดผมที่เอาไอ้ตาไปเยอะองค์ใจอยู่สักไอ้ลอยนั่งที่อัดไอ้เราทำผิดมาติดผมแต่เราทำผิดมา
รายการพวกเรื่อยยลุยเรื่องอ้อยปรตีจะให้รัฐบาลมันกิจการได้ที่อ้อยแต่ตามยายุสัตว์ทำไมย่อตลอดปฏิจจกรรมกลางบ้านเดินตามมูลฐานก็ไม่ตะลุยเรื่องเวทเมนรับผมไปเลี้ยงปฏิจจกรรมทำไมยังรับผมไปเลี้ยงผมใส่หน้าอยู่ลุยลงใส่หน้าวันแต่ทำไมยังน่าจะเกิดตะกี้อ้ายช่วยทำไมบ้างข้างหน้าโอ้ยอ้ายช่วยทำไมบ้างข้างหน้าบางทีกับคำเป็นไปได้ยังเรียบจำประเทศอาดยังเรียบจำประเทศเมียนสกเรทไลท์โนยังเรียบจำสังคมเหมือนเรียบจำกมามาเซนเมียนเด็กน้อมน้อยท่าเกียประเทศเมียนเลติปจิตปไตยมันควาเต้กลมพ้นมันควาเต้ในเรื่องวิริยุกต้นมันเล่นโดยมันไตรรัฐบิดมาโดยมันไตรกองในกรมโตรกองกรมโตรลูนกราบนั่งทางเกี่ยมันมองวิริยุกต้นประเทศกัมพูชานั่งอ่ะมันเลยมันมองวิริยุกต้นโดยซะน่าไปช่างหรือซาน่าไปช่างไซทำมันเอาเตอร์หรือซาประเทศกัมพูชาไม่หรือมาเตเลียนนี่ถ้าไม่ดึงน้อมคณะปาไปช่างแต่ปราบอ่านมาได้ที่มันเอาทวีริยกต้นหรือซาประเทศกัมมาเตวีริยกต้นนี่ประเทศกัมพูชาเนาะมันไม่เล่นอยู่มันไม่นำมาได้ถึงงบประมาณนั่นเองมันไม่เนี่ยนโยบายไปช่างนั่นเติร์เอาแต่ทำอ่านมาได้ที่มันไม่รับทำน่าไปช่างตัวไซนั่นนะประเทศกัมพูชานั่งสมุกรงเงียบกระด้างประเทศกัมพูชานั่งสมุกเจ้าเฉาะกระด้างประเทศกัมพูชานั่งเปิดเปิดปุกลุยชราทางยืมอาธรรมมันมาทางกีธาได้อ่ะไม่ค่าไม่กีธาบนยืมพ้องยืมกันเหมือนโดยจะเรื่องที่อุติชอไอ้ยังไงปีน้าเกมพอจังมาเลยประเทศกัมพูชาแบบนี้อยู่สมัยจะทำไมนะครับประเทศมาจีนล้วนนะทำไมนะกรมตัวกระดาษปิจิจุนมาจีนล้วนก็ตอนเฮียตุลีสับไม่นะครับนู่นคลายโดยจะเคลียร์นึงคลายก็ทายจะนายเจ้าบ้านหมู่บิงคลายก็ทายเจ้าลุยความยุลุยอด่าลุยเหมือนปีเหมือนที่ใครกินลุยยุลุยอคลายไอ้คลายแต่เราปะปะโมบะฮาปะคิดกินหมีคลายจะได้ตะจูบจะได้กรรมชีเต็มสูงกรองพองมากลางมุกก็ทายจะนายเจ้าไอ้ยังเต้ให้การลดดูรบยืนเหมือนเมียนตำลาเพียบมันเมียนเพียบสมอตรังเหมือนเพียวไอ้ยังเต้ดังนั้นอาถึงเวอตั้งอาข้อตั้งอันนี้แต่เวอไอประเทศกัมพูชาเราไปยึดอันนี้พิวติชชอถึงเวอและดับน้องตามไปกลุ่มนี้เราตามจีนคอไอจีนคอมาได้เนี่ยแต่เวอไอแต่มันมีนในวิริยุกเราอ้อจะเจอวิริยุกของประเทศกัมพูชาคืออัตเตอร์เตยอยู่ในคาบอัตเตอร์เตยยุ่งมันจะหนึ่งงอประกาศอัตเตอร์ได้บทดารามายืนเนื้อจากการตบกลุ่มนี้รายการไปจะมันอัตเตอร์เตยสมัยที่ประเทศกุมันนี่ไม่จีรุ่งกับที่อัตมาได้โอ้ยยมได้เคยมีกรมพลกรมพลรัสเซียที่ตะวันยุคของประเทศกัมพูชาอ่ะยังกุมันนี่ได้เกิดได้เคยอ่ะมหาเศรษฐีรัสเซียได้ตะวันยุคจนในประเทศกัมพูชาอ่ะมีได้ไหมอยู่มีแต่ประเทศจันทร์ในมวยกุศลในตะวันยุคในของประเทศกัมพูชาเนี่ยวันยุคจันทร์ฟิชแลนด์สเตตกรมมาเก้าสเตตกรมประเทศกรมช่วยดูมนุษย์ช่วยดูกรุงเยียนช่วยดูตามอำเภอตามอำเภออัครตามออนไลน์ไอ้ครบแบบอย่างคาสิโนระบายซีซอนเนี่ยเดลเช่นเดลตัววิริยุกต้องปฏิกรรมที่ที่ฉะนั้นคือสถานเล่นระบายกับเต็มคาสิโนตัววิริยุกมาคาสิโนแต่การแข่งสยามนุ่มวยนี่เป็นรูปประมาณเนี้ยแต่คาสิโนเชียงมรอยคาสิโนไอ้นั่นที่กรมพนมเปญก็ไล่นางมีคาสิโนว่าเป็นนั่นคือคาสิโนวัดเช่นฉันมาวิริยุกต้องปฏิกรรมที่คือวิริยุกต้องคาสิโนการวิริยุทธ์ทำคาสิโนนึกปลอมจมูกนึกประกาศผลิตเครื่องเงียบนองเครื่องเงียบโจลจมูกนึกการจัดจมูกมนุษย์ช่วยดูมนุษย์ยุติโลกใส่ครบจมูกนึกตะกรงตะโกนหุ่นใส่ครบจมูกนึกตะกรงตะโกนหุ่นช่วยดูมนุษย์ประเครื่องเงียบลุยยุลุยกับเลี้ยงลุยกับข้อคือใส่ครบจมูกนึกกรงตะโกนเชื่อประกาศคนสั้นคนมันแน่นี่ไอ้เด็กเธอไอ้ประเทศกัมพูชาให้เรื่องเนี่ยวิการจะไกลกรอนเนี่ยวิริยุทธ์ต้นประเทศประเทศต่างกิมันโมวิริยุทธ์ต้นแบบนั้นมันไม่ได้ทำมันมองยากถือรู้มันไม่ได้ตัดใจนั่งห้ามที่นั่งอยู่ที่อัพเทปผสมคณะปะจีชวนก็โดยเจียกรมเนี่ยงบบาลหรือก็กรมเนี่ยดังนมชิมทำไมนี่คือตัวจะขึ้นลังวิ่งตัวจะพับโลระบบการดังนมสักทำไมหัวโยติดตามการดังนมตามกลุ่มเรือจ้าได้แล้วคือทัวร์ประเทศกัมพูชาห้าสักชั่งหกสักชั่งตัดที่กันแต่กรอเตอร์ประชันมาเยอะมันมีการพับโลกว่าคนก
ขณะสมแคลมน้องก้นดอกบันไดจะก้นหายจากซาเปเวียยึดดอกหายจนขยมกันอาสมคลายน้องก้นดอกบองโอนจุดจีดหายสมก้นดอกบันไดจะก้นชีวิตจะหายสังคมท่าโอกาสกรอยบันไดจะก้นนั่งโจรมทำทีมสายว่าจึงเจ็ดหายสมจะจังกรอยนี้ขยมสมไอบองโอนต้นอ้อบาดชีพเซคือชวนรุมจีดบาดยึงจังบานประเทศมวยได้เมียนจีบเพียบทุ่เทียไปเจ็บปวดเมียนการรุมเนื้อดอกสิกได้คลายทโนคือยังออกเหนียตัวแต่รวมเหนียบารวมเหนียดับใบพลัดโดรบบตะโกนในใจหายใจการนโยบายการต่อสู้หมดเตะการนโยบายการยังอัพเมนเธอไอ้กราวปีส่งเอาปฏิกรรมจีดาตามกิจกรรมเพียงตะกรงปฏิเสธบาคือกิจการบอกเยอะคือปนักบาจังพยายามการน่าสนใจนะก้นหายส่งจำควายก้มเลี้ยได้ก้นหายจุกเนียนเอาไปครับก็ส่งจราจรปุ่นเลี้ยยิ่งยมออกเหนียบสบายส่งจราจรสามกิจเหนียนออกเหนียบ